전투기 한 대에 심장을 두고 미국과 영국이 맞붙었습니다. 그리고 그 중심에 선 건 다름 아닌 대한민국입니다. 무기 수입국에서 전략을 선택하는 국가로 한국이 무기 질서를 바꾸고 있습니다. 한국의 전투기 KF-21 거의 완성된 걸로 보이지만 엔진은 여전히 미국산입니다. 수출하려면 미국의 승인이 필요하죠. 미국이 한마디만 하면 한국은 만든 전투기를 팔 수 없습니다. 그런데 놀라운 제안이 날아왔습니다. 영국 롤스로이스가 말했습니다. 사지 말고 같이 만들자. 단순한 판매가 아니라 공동개발 제안. 한국을 단순한 고객이 아닌 파트너로 인정한 겁니다. 과거엔 우리가 사야 했습니다. 지금은 우리가 선택할 수 있습니다. 미국도 영국도 한국의 결정 하나를 기다리는 입장. KF-21은 단순한 전투기가 아니라 무기 외교의 플랫폼이 된 겁니다. 이제 한국은 무기를 사는 나라가 아니라 무기 질서를 설계하는 나라입니다.